由日本电影美术大师冢田洋平策划的《小小罗浮宫展》在历史博物馆展出，除了有扣人心弦的经典名画，还有照比例缩小的馆藏文物，整个展区都透着电影美术大师的巧妙空间设计，一起来看看。要在一天内逛完足足有60,000平方公尺的罗浮宫是不可能的事，不过最近台北的朋友将有机会目睹罗浮宫的浓缩精华版。展览由日本电影美术大师冢田洋平亲自策划，精心挑选了数百幅罗浮宫的馆藏名作，除了原来的展览室，还特别将其不为人知的历史样貌以模型重现。冢田洋平是电影界知名美术指导，曾为《赛德克·巴莱》《鬼斯》《扶桑花女孩》等知名电影制作背景，因为在罗浮宫进行了电影场刊，让他有了这次展览的构想。ちょうど今からですから、5年前にそのルーブル美術館の中をあのスタジオジブリの映画監督の宮崎吾朗さんと一緒に地底地下廊下裏階段そして屋根裏っていうふうに探検したんですね。そこですごくそのルーブルに隠された歴史があるっていう部分も分かったし、ルーブルの闇の部分っていうのも感じることができたので、それを表舞台に作ってみせたいと思ったってこともあります。其中有特别以小朋友的视角照比例缩小的画作和石雕，还有这一扇一窥16世纪巴黎风景的小窗户。现场还展出了冢田洋平设计的电影电视布景模型和手稿。有兴趣的朋友们可别错过这小而美的罗浮宫巡礼。新唐人亚太电视郭云开、林瑜，台湾台报道。